와, 이건 진짜 너무 맛있어서 당분간 계속 생각날걸요? 18kg 감량하면서 먹었던 초간단 레시피 바로 알려드릴게요. 와, 이렇게 맛있는데 간편하기까지 하니까 저장해뒀다가 꼭 해서 드셔보세요. 먼저 기름 살짝 두르고 채소를 볶아주세요. 그리고 저당 토마토 소스 종이컵 기준 1컵 반 넣어주고 약간 보글보글 끓기 시작할 때 순두부 넣고 계란 3개 넣어주세요. 아래쪽이 타지 않도록 조금 뒤적뒤적 하다가 치즈 뿌려서 5분 기다려주면 진짜 맛있겠죠. 진짜 이거 한 입 먹어보잖아요?